హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు రవి ఫార్మ్స్. ఈరోజు మా ఫామ్లో ఫీడ్ గురించి చెప్పడం జరుగుతుంది ఫ్రెండ్స్. 1 డే చిక్ నుండి 3 months ఏజ్ కలిగిన కోడిపిల్లల వరకు మేమిచ్చే ఫీడ్ 50 kg పిట్టగంట్లు, 50 kg చిక్ ఫీడు, 20 kg తౌడు నూక, 20 kg రొయ్యి పొట్టు, ఈ 4 మిక్స్ చేసే ముందు క్లీన్ చేసుకొని మిక్స్ చేసుకొని కోడిపిల్లలకి ఇవ్వడం జరుగుతుంది ఫ్రెండ్స్. ఈ వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి.